ีค่ะท่านผู้ชมทุกท่าน Good evening, ladies and gentlemen. It is my honor to wear this ensemble, which was inspired by the Thai goddess of rice. Rice is a main staple as well as a major export of the land with golden places and smiling faces. The exotic kingdom of Thailand. ขอบคุณค่ะ Got even tougher when we asked our judges to find the most original costume. Again, congratulations as we take a better look at the winner and her costume, Mrs.Thailand. And here we go. Okay. First runner-up is Mrs. Zimbabwe. Mrs. World 2003 is Mrs. Thailand.It's official. Our brand new Mrs. World 2003 is Mrs. Thailand. Oh, congratulations. And she's getting her very first taste of the royal treatment, including the royal sash and the glittering official gown. The crown is so beautiful. But there's so much more for a Mrs. World to win and keep. That royal treasure includes $5,000 in cash from pressed white strips,$10,000 in exquisite fine jewelry from the world-famous house of Levion. A fabulous set of his and her diamond wristwatches from Carlo Vianney, valued at $5,000. A luxurious $6,000 shearling coat from Calvin of New York. Over $3,000 in cash and merchandise from swimwear designer Carol Weir. $1,500 in personal care products from Jofra Cosmetics. An all-expense-paid trip.To this year's Mrs. America competition in Honolulu, Hawaii, at the luxurious Hilton Hawaiian Village. An all-expense-paid trip to next year's Victor Awards 38, right here in the Las Vegas Hilton showroom, courtesy of Park Place Entertainment. You'll fly to an exotic international location to star in the Mrs. World pageant 2004, and right now,Her first royal duty, Mrs. World is all smiles as she makes a few final adjustments. You're welcome. You are very beautiful. And she's going to start a year representing all married women everywhere. But she starts with her first royal walk as Mrs. World 2003. Make her feel as special as she is.Here in the main showroom of the Las Vegas Hilton. We have just crowned a brand new Mrs. World, and a whole year of excitement is just beginning for this lady. A whole night of excitement is ending for all of us. Thanks for sharing it with us. From Las Vegas, Nevada, I am Florence Henderson, inviting you to meet us back here next year for Mrs. World 2004. Our love, our thanks, and our good night. God bless you.มาอยู่ที่รายการของเราแล้วขอเชิญผู้ชมพบกับ Mrs. World คุณภาวดีวิเชียรมรัตครับสวัสดีค่ะสวัสดีค่ะแม่มันเสียงแห่งความภูมิใจนะครับที่ฮือฮานี่ไม่ใช่ฮือฮาอย่างเดียวฮือฮาด้วยความภูมิใจด้วยเราเป็นคนไทยเราภูมิใจในความภูมิใจมากเลยค่ะครับผมเชิญมาปรางนั่งครับขอเรียกชื่อเล่นนะครับเรียกคุณมะปรางก็แล้วกันนะครับมะปรางคุณทราบไหมครับว่าจริงๆแล้วเนี่ยคุณน่าภูมิใจมากในชีวิตของตัวคุณเองด้วยของคุณมะปรางเนี่ยเคยประกวดนางสาวไทยและได้ตำแหน่งนางสาวไทยด้วยใช่ค่ะและนอกจากนางสาวไทยแล้วคุณยังได้ Mrs. World อีกต่างหากชีวิตคุณไม่ธรรมดาไม่ธรรมดาโชคดีมากค่ะถือว่าเป็นคนที่โชคดีมีโอกาสดีมากเลยอะค่ะมันไม่ใช่แค่โอกาสอย่างเดียวนะผมว่ามันเป็นอะไรสักอย่างเนี่ยมันทำให้บางทีมัน
ทำให้เราไปคิดถึงเรื่องว่าคนเราเกิดมาเพื่อเป็นสิ่งนี้หรือเปล่าเรียก born to be ใช่เกิดมาเพื่อจะเป็นสิ่งนั้นสิ่งนี้สิ่งโน้นหรือเปล่าคุณเป็นคนคนหนึ่งที่ทำให้ผมเห็นอย่างนั้นค่ะค่ะก็พอมาประกวด Mrs. World นี่นะคะจะมีความรู้สึกว่ามันจะเป็นคล้ายๆอย่างนั้นนะคะเรายิ่งจะมีเพื่อนคนหนึ่งคุณวิศเวศคุณโจ้เนี่ยจะบอกว่าตลอดว่าเหมือนปลาง born to be พวกที่จะไปประกวด Mrs. World นี่เราจะมีเวลาไม่นานนะคะประมาณ2เดือนกว่าจะไปประกวด2เดือนก่อนนี้คือว่าปลางยังไม่ทราบเรื่องเวทีนี้เลยค่ะแล้วก็พอทราบเรื่องว่าจะอยากไปเป็นตัวแทนประเทศไทยตอนที่ได้ดีใจมากไหมดีใจมากแปลกใจมากกว่าคือว่าไม่เชื่อจริงๆค่ะเพราะว่าพอไปเก็บตัวแล้วนี่โทรกลับมาที่เมืองไทยบอกทุกคนว่าไม่ติด1ใน10แน่นอนคือว่าจะมีคนสวยมากแล้วก็จะมีหลายคนที่ชินกับเวทีบ้างหรือไม่ชินกับเวทีบ้างแต่ว่าทุกคนแบบคิดว่าสวยที่บางในสายตาของบางคิดว่าบางแบบสวยมากแล้วคือว่ามีคุณสมบัติครบทุกอย่างเลยคิดว่าไม่ติด1ใน10แน่นอนแต่ในที่สุดเราก็กลายเป็นมิสซิสเวิลด์เหมือนในฝันเลยกว่าจะมาถึงวันนั้นตรงนั้นได้อยากให้ท่านผู้ชมได้รู้จักเธอก่อนว่าจริงๆแล้วเธอเป็นยังไงและชีวิตเธอเดินมาแบบไหนยิ่งก็ได้รู้จักชีวิตเธอลึกๆแล้วนะครับท่านจะประหลาดใจกับชีวิตของมะปรางนะครับปัจจุบันอายุเท่าไหร่แล้วครับมะปรางตอนนี้28แล้วค่ะ28ปีแต่งงานมากี่ปีแล้วครับ3ปีแล้วค่ะ3ปีแล้วนะครับเกิดและโตที่ไหนเกิดที่เมืองไทยแต่ไปโตที่เมืองนอกค่ะโตที่ไหนครับเมืองโตที่ลองบีชนะคะมันอยู่ติดกับลอสแอนเจลิสนะคะแคลิฟอร์เนียรัฐแคลิฟอร์เนียอยู่ถึงเมืองไทยจนถึงอายุเท่าไหร่ไม่ถึงขวบหนึ่งค่ะคือว่าไม่กี่เดือนก็ไปแล้วค่ะก็ไปเลยแล้วไปอยู่ที่โน่นเลยมีพี่น้องกี่คนครับก็มีน้องสาวคนเดียวชื่อชมพู่ค่ะครับเรามะปรางนั่นชมพู่ครับผมตอนที่ไปอยู่ที่โน่นมะปรางแทบจะยังไม่รู้จักหรือการพูดภาษาไทยด้วยซ้ำแบบมึงตอนนั้นใช่ค่ะใช่ไหมครับคือว่าอยู่ที่นู่นเนี่ยจะเข้าใจเรื่องภาษาไทยเพราะแรกๆนี่จะพูดภาษาไทยได้คือว่าเด็กๆนี่ก็จะพูดภาษาไทยเป็นภาษาแม่ก่อนคือว่าภาษาอังกฤษนี่ค่อยมาเรียนพอไปเข้า kindergarten ไปเข้าอนุบาลไปเข้าอะไรอย่างเงี้ยค่ะแรกๆพูดภาษาอังกฤษตลอดภาษาไทยตลอดที่บ้านก็จะแบบพูดภาษาไทยตลอดคุณพ่อคุณแม่เป็นคนไทยทั้งคู่คุณพ่อคุณแม่เป็นคนไทยแต่ว่าท่านไปอยู่ที่โน่นค่ะใช่ใครเป็นคนเลี้ยงดูเราใกล้ชิดคุณแม่เลี้ยงแบบไทยมากไทยโบราณนะคะไทยโบราณไม่เหมือนไทยสมัยนี้คือว่ายังแปลกใจเหมือนกันพอกลับมาใหม่ๆอะค่ะเพราะแรกๆที่ไปนี่คือว่าคุณพ่อคุณแม่เนี่ยต่างคนต่างไปแล้วไปเจอกันที่นู่นไปเรียนต่อแล้วก็ไปเจอกันที่นู่นใช่ไหมคะก็แต่งงานกันแล้วก็มีลูกอะไรแล้วก็จะไปมาส่วนใหญ่จะอยู่ที่นู่นแล้วพออายุประมาณ2ขวบคุณพ่อคุณแม่หย่ากันเลยฟังก็จะโตกับคุณแม่เลยส่วนใหญ่เนี่ยคุณแม่จะอยู่ในชีวิตมากกว่านะคะแล้วก็คุณแม่เขาก็จะเลี้ยงแบบไทยคือว่าคุณแม่ไปที่เมืองนอกประมาณปี1968 69ใช่ไหมคะเลยคล้ายๆเหมือนเขาจะหยุดตรงนั้นเลยเหมือนถ้าเราทิ้งที่ไหนไปนานจะแบบมันจะแบบเวลาจะหยุดตรงนั้นเลยเขาฟรีซเวลาเมืองไทยไว้เลยว่าขนบธรรมเนียมประเพณียังเป็นอย่างนี้ทุกอย่างยังต้องเป็นนี้เพราะฉะนั้นเวลาเขาจะเลี้ยงลูกจะต้องเลี้ยงให้เป็นอย่างนี้แล้วเขาจะเลี้ยงแบบไทยมากคือว่าปกติอยู่แล้วคือเข้าบ้านถอดรองเท้าอะไรคือว่าจะแบบไทยๆอยู่แล้วใช่ไหมคะแต่ว่าคุณแม่เขาจะบอกว่าเหมือนเราจะพูดเรียกคุณแม่ตลอดไม่เคยเรียกแม่อะไรอย่างเงี้ยเรียกแม่ไม่ได้ไม่ได้ต้องเรียกคุณแม่คุณพ่ออะไรอย่างเงี้ยค่ะแล้วก็จะเรียกจะพูดรับประทานหรือทานจะไม่พูดกินไม่เคยพูดแบบสตางค์เคยจะพูดเงินอย่างเดียวคุณแม่เริ่มพูดรู้ไม่เคยพูดรู้จะพูดทราบคือว่าจะพูดแบบจะเลี้ยงแบบอย่างนั้นตลอดนะคะเลยก็จะไม่ทราบแบบศัพท์อะไรอย่างอื่นมากเท่าไหร่แล้วจะแบบรู้จักเรื่องไหว้เรื่องอะไรอย่างนี้แล้วก็เสาร์อาทิตย์คุณแม่จะพาไปวัดไทยให้เรียนเรื่องศาสนานั่งสมาธิเรื่องภาษาไทยนะคะวัฒนธรรมไทยคุณแม่จะเลี้ยงตลอดคุณแม่ไปทำงานเราจะมีธุรกิจส่วนตัวไปออฟฟิศแล้วก็จะนอนแบบบนลังเบียร์นอนอะไรเพราะเราจะมีแบบค็อกเทลลาวน์อะไรใช่ไหมในออฟฟิศเราก็จะนอนจะเล่นอย่างนั้นนะคะแล้วก็คือว่าจะไม่ห่างคุณแม่เลยไม่เคยอยู่เพื่อลูกเลยใช่อยู่เพื่อลูกเลยแล้วก็ทุกอย่างนี่ก็ทุ่มเทให้ลูกหมดจะใส่เหมือนเดิมตลอดแต่ว่าเงินทุกอย่างก็คือว่าจะแบบทุ่มเทให้เรามีเรื่องกีฬาเรื่องดนตรีเรื่องเรียนให้แบบดีที่สุดที่เราเรียนได้อะไรอย่างนี้ค่ะโอ้โหคุณเป็นผู้หญิงที่มีสมองดีมากๆเลยรู้ป่ะขอบคุณค่ะเวลาที่คุณพูดอะไรออกมาแต่ละอย่างนี่มันลื่นไหลออกมาหมดเลยแล้วมันไม่ได้มีติดขัดมันไม่ได้มีการเตรียมกันนะท่านผู้ชมไม่ได้มานั่งคุยว่าเดี๋ยวจะคุยอะไรกันก่อนนะครับสิ่งที่เธอพูดมันออกมาจิตใจจากสมองเธอเองลื่นไหลจริงๆฮะถึงว่าเดี๋ยวนี้คุณเป็นดีเจใช่ไหมฮะตอนนี้คือว่าไม่ใช่ดีเจนะคะถือว่าจัดรายการวิทยุแล้วก็จะได้พูดเยอะมากกว่าดีเจคือว่าจะจัดรายการวิทยุทาง 97.5 มันจะเป็นรายการสดเกี่ยวกับสุขภาพอะค่ะเลยตั้งชื่อเองสภาพสุขสุขภาพแล้วเกี่ยวกับสุขภาพจิตสุขภาพใจสุขภาพร่างกายทุกอย่างค่ะ7โมงถึงเที่ยงจะจัดสดนะคะมีสติและสมาธิสุดยอดจริงๆครับพูดจาได้เยี่ยมมากคุณสวยมาตั้งแต่เด็กๆหรือเปล่าก็เด็กๆ ก็คือว่าดูรูปเก่าๆนะคะก็คือว่ายังแบบคิดว่าเด็กทุกคนน่ะน่ารักนะคะคือว่าแต่ว่านั่นน่ะเด็กๆคือว่าเขาจะเหมือนน้องสาวปรางเนี่ยคือว่าน้องสาวก็จะออกน่ารักคนละแบบกันกับปรางทำหน้า น้องสาวก็จะออกน่ารักคนละแบบกันคือว่าเขาจะออกแบบว่าเหมือน
ผู้ชายนิดๆเขาจะชอบเรื่องกีฬาชอบอะไรอย่างเงี้ยโลดโผนหน่อยใช่คือว่าปังจะชอบเรื่องแบบผู้หญิงมากเราจะแบบไม่ค่อยเขาจะวิ่งตั้งแต่7เดือนแล้วบางเดือนกว่ายังไม่ยอมเดินเลยบางจะให้แบบอุ้มตลอดอย่างเงี้ยค่ะเลยก็จะแบบน่ารักแล้วโตขึ้นมาหน่อยคือว่าจะมีคนก็จะพูดประจำก็แบบไปประกวดนะนางสาวไทยแต่ส่วนใหญ่นี่เขาจะพูดกับเด็กๆน่ารักทุกคนน่ะที่ฟังสังเกตใช่ไหมคะแล้วก็ยังเฉยๆอย่างนี้แต่ว่าคุณแม่เขาจะแบบไม่ทันทีพอเราแบบพูดเรื่องประกวดคุณแม่เขาจะแบบไม่ใช่อ๋อเวลาที่คนพูดว่าให้คุณไปประกวดแม่ได้ยินอะไรก็จะบอกไม่แล้วคุณแม่ได้ยินว่าลูกสวยคุณแม่จะไม่สวยคุณแม่จะปฏิเสธต่อหน้าเลยเพราะว่าคุณแม่เขาอยากให้ตั้งใจเรื่องการเรียนเรื่องอะไรมากกว่าเลยโตขึ้นมานี่คือว่าจะไม่ค่อยได้แต่งตัวไม่ค่อยได้อะไรเลยเขากลัวเราบ้าสวยว่างั้นเขากลัวว่าการมาเรียนไม่สนใจเรื่องนั้นนี่ใช่ค่ะคือว่าเหมือนแค่เหมือนไม่แต่งหน้าไม่อะไรคือว่าจะไม่ทำอะไรอย่างนี้แล้วคุณไปได้ประกวดได้ไงครั้งแรกในชีวิตอ่ะครั้งแรกนะคะก็คือพอปันไปกวดกุณสตรีสงกรานต์นะคะที่วัดไทย LA นะคะคือว่าครั้งแรกที่ไปนี่ไม่ค่อยได้ไม่ปังส่วนใหญ่ปังจะทำงานแล้วก็เรียนนะคะแล้วก็จะไม่ได้ค่อยสังคมไทยมากเท่าไหร่แต่ตอนนั้นปังได้ทุนประกวดเขียนข้อความอะค่ะปังก็กลับมาของททกลับมาเที่ยวแล้วซื้อชุดไทยคือว่าซื้อเองจำได้ตอนนั้นแบบเก็บเงินเอง129เหรียญซื้อที่นารายพันธ์แล้วก็ให้ก็ตัดแต่มันจะแบบชุดแบบเรียบร้อยใช่ไหมคะเปียกคอหมดแล้วก็อยากใส่มากตอนนั้นกลับไปเมืองนอกก็มีแต่ซื้อไปไม่ทราบจะใส่ที่ไหนเลยคือว่าถามคุณอาว่าจะใส่ได้ชุดไทยที่ไหนเขาบอกว่าจะมีประกวดกุณสตรีสงกรานต์ก็ใส่ก็แต่ว่าไปที่นั่นเขาก็บอกว่าแม่ยอมเหรอคุณแม่ก็ไม่บอกคุณแม่อ๋อไม่บอกคุณแม่ก็ไม่บอกคุณแม่คุณลูกไม่บอกคุณแม่โอเคแอบไปประกวดคือว่าไปเฉยๆคือว่าเรายังคิดว่ามันไม่ได้เสียหายอะไรค่ะแล้วก็ได้ใส่ชุดไทยใช่ไหมคะแล้วก็ตอนนั้นคือว่าไม่ได้อยู่ที่บ้านแล้วไปอยู่ที่มหาวิทยาลัยแล้วค่ะแล้วก็พอเห็นชุดมันคล้ายๆเหมือนมันจะปิดมากเกินไปวัดเขาก็ให้ยืมชุดนะคะแล้วตอนนั้นอ้วนมากเพิ่งกลับมาจากเมืองไทยนี่จะทานแบบข้าวเหนียวมะม่วงทุกวันแล้วกลับไปแบบประมาณ60กิโลคนที่เข้าประกวดนี่ก็สวยๆก็จะมีทั้งลูกครึ่งมีใครใช่ไหมคะแล้วก็คุณสตรีสงกรานต์นี่เขาจะแบบประกวดคือว่าต้องประกวดเรื่องเรียนต้องรู้เรื่องวัฒนธรรมไทยด้วยคือว่าจะพบกับกรรมการเขาจะบอกว่าถ้าส่งน้ำเพราะมันเด็กนอกใช่ไหมเขาจะส่งว่าถ้าส่งน้ำจะเดินผ่านผู้ใหญ่ทำยังไงส่งน้ำให้ผู้ใหญ่ส่งยังไง อะไรอย่างนี้เข้าวัดทำยังไงคือว่าเขาต้องถามตรงนี้ด้วยต้องรู้ใช่ค่ะบังเอิญเราถูกเลี้ยงมาอย่างนี้รู้อยู่แล้วก็เดาๆคือว่าไม่คุณแม่ไม่เคยบอกว่าอันนี้เป็นวัฒนธรรมไทยนะแต่คุณแม่เขาบอกให้ทำอย่างนี้ใช่ไหมคะเลยก็ส่วนใหญ่เราก็จะคิดว่าที่คุณแม่สอนมันน่าจะถูกนะก็จะทำตามนั้นแล้วก็ตอนพอประกวดเสร็จได้ก็ได้ตำแหน่งเลยได้ตำแหน่งอะไรคะที่ได้ตำแหน่งกุณสตรีสงกรานต์ได้ชนะเลิศเลยได้ชนะเลิศเลยครั้งแรกในชีวิตรู้สึกอะไรแปลกค่ะก็ไม่คิดว่าจะได้เพราะว่าคนสวยเยอะแล้วแม่ไปดูไหมคุณแม่ไม่ได้ไปดูพวกไม่ได้บอกคุณแม่แล้วก็เขาจะมีแสดงความสามารถพิเศษสำหรับคนที่เข้ารอบใช่ไหมคะเราก็ไม่คิดว่าจะเข้ารอบอะค่ะแต่พอแสดงความสามารถพิเศษนี่ก็ทุกคนก็จะฟ้อนเล็บจะลายปางจะไม่ค่อยแสดงออกพวกคุณแม่จะเลี้ยงมาแบบเป็นนักว่ายน้ำใช่ก็ขึ้นเวทีก็จะพูดอย่างเดียว ขึ้นไปพูดก็จะเล่าว่าประวัติเป็นยังไงทำยังไงก็เรียนคุณพูดก็น่าจะได้แล้วครับน่าจะชนะคนอื่นนะเพราะคุณพูดมานี่ผมยังบอกเลยบอกโอ้โหไม่เคยเห็นใครพูดได้เก่งขนาดนี้เลยก็จะพูดไปพูดจนกรรมการหลับไปเลยใช่ไหมจนหลับก็ให้คะแนนไปเลยฟื้นในทีนึงเอาตายแล้วให้คะแนนมะปรางคนเดียวเนี่ยเลยชนะน่าเป็นครั้งแรกของชีวิตที่ได้ตำแหน่งนะครับพอได้ตำแหน่งตรงนี้เสร็จเรียบร้อยคิดอีกไหมหลังจากนั้นถามจริงในชีวิตตอนนั้นนะตอนนั้นคิดจะประกวดอีกไหมไม่ค่ะเพราะว่าพวกวันเสาร์นั้นคือว่าประกวดวันเสาร์วันอาทิตย์เขาแบบแผ่ใช่ไหมคะแผ่แล้วก็พอวันเสาร์นั้นตอนคืนกลับไปบ้านคือว่าจะภูมิใจแล้วโทรหาคุณแม่ว่าแบบไปประกวดนะแล้วได้ตำแหน่งคุณแม่เขาก็บอกว่าอย่าทำอีกนะคือว่าอย่าประกวดอีกนะอย่าคือแทนที่จะบอกภูมิใจด้วยดีจะได้บอกขอให้เป็นครั้งเดียวนะอย่าทำอีกนะใช่ค่ะแม่ฝังใจกับการประกวดมากนะไม่ให้ทำอีกไม่ทำอีกโอเคก็ไม่ก็คิดว่าไม่ค่ะแล้วก็วันที่อาทิตย์เนี่ยวันอาทิตย์นี่ก็จะแปลกใจเพราะว่ามันเป็นวันสงกรานต์ที่ฉลองกันที่นู่นก็แปลกใจคือว่าเราจะนั่งแบบครั้งแรกที่จะแบบแต่งตัวสวยงามแล้วก็นั่งแบบมีดอกไม้มีรถแบบแห่แถววัดใช่ไหมคะแต่คนก็จะแบบสาดน้ำก็ตอนนั้นไม่เข้าใจว่าทำไมสาดน้ำก็ตกใจมากเฮ้ยฉันแต่งชุดสวยขนาดนี้มาสาดน้ำแต่งหน้าแล้วก็ไปสาดน้ำไงก็คือว่าไม่เข้าใจตอนนั้นนะคะไม่เคยแบบไปเที่ยวนั่นอายุเท่าไหร่นะที่ประกวดตอนนั้นประมาณ19ค่ะนั่นน่ะหมายความว่าตลอดเวลานั่นอยู่อเมริกามาตลอดนะใช่ค่ะนั่นพูดภาษาอังกฤษตลอดนั่นน่ะพูดภาษาอังกฤษแต่กับคุณแม่นี่จะพูดภาษาไทยคือว่าเข้าบ้านนี่คุณแม่บังคับว่าพูดภาษาไทยโอ้โหคือว่าเราจะถนัดภาษาอังกฤษไปเรียนมาภาษาอังกฤษใช่ไหมคะแต่กลับบ้านต้องพูดภาษาไทยกับแม่ใช่ถ้าจะเล่าอะไรคุณแม่ต้องภาษาไทยเราจะคุยกับน้องก็จะต้องพูดภาษาไทยโอ้โหแม่คุณนี่สุดยอดแม่คุณชื่ออะไรครับชื่อคุณสุภาวดีค่ะครับคุณสุภาวดีครับคุณเป็นผู้หญิงที่สุดยอดและควรได้รับการเคารพจากคนไทยจริงๆครับ
คุณดูรายการนี้อยู่แน่คุณคงดูอยู่ที่อเมริกานะครับเราชื่นชมคุณนะครับคุณน่ารักจริงๆคุณแม่คุณสุดยอดนะครั้งแรกในชีวิตของการประกวดใช่และคุณได้มาประกวดอีกเมื่อไหร่ที่ดาโดมค่ะที่ดาโดมที่ไหนที่อเมริกาที่อเมริกาค่ะอันนี้บอกแม่ไหมบอกค่ะแล้วบอกแม่ว่าไงแม่บอกว่าจะประกวดนะคะคุณแม่ช่วยไปด้วยอะไรอย่างเงี้ยค่ะคุณแม่เขาก็ไปน้องสาวก็ไปแต่คุณแม่ก็แบบว่าห้ามไปเมืองไทยนะมันคุณแม่ก็จะทราบว่าประกวดที่นี่ก็พอแต่ว่าห้ามไปเมืองไทยแม่บอกว่าขอให้ครั้งนี้เป็นครั้งสุดท้ายจริงๆขอให้เป็นครั้งสุดท้ายคือประกวดที่ดาโดมได้หรือไม่ได้ก็ตามห้ามไปเมืองไทยใช่เพราะว่าการประกวดที่ดาโดมต้องเรียนท่านผู้ชมทราบไว้ก่อนว่าที่ดาโดมนี่จริงๆแล้วเหมือนกับเป็นตัวชี้นำเลยว่าถ้าเกิดประกวดที่ดาโดมได้แล้วมาเมืองไทยมาประกวดนางสาวไทยต่อมาประกวดมิสไทยแลนด์เวิลด์ต่อได้แน่นอนชุดนั้นเป็นตัวเก่งเป็นตัวเก่งจากที่นู่นมาเสมอตอนในสมัยนั้นในตรงนั้น คุณประกวดที่ดาโดมนะครับตอนนี้พอคุณประกวดได้ได้เพราะได้ที่สัมภาษณ์ปางคิดว่าของปางนะคะได้ที่สัมภาษณ์พูดอีกสิพูดคือว่าตอนนั้นปางพยายามดูซิว่าจุดเด่นของเราอยู่ที่ไหนคือว่านี่เป็นอะไรที่ทุกคนใช้ได้นะคะคือว่าเราทำอะไรนี่อย่าไปกังวลหรือไปกุ้มใจกับจุดด้อยของเราว่าเราไม่ดีเข้าอย่างนี้เราไม่หน้าตาดีเราไม่รวยเข้านี้คือว่าจุดเด่นทุกคนมีใช่ไหมคะต้องมองว่าจุดเด่นอยู่ตรงไหนและใช้มันแล้วคืนนั้นคือว่าทุกคนสวยเรามองว่าลูกครึ่งก็สวยใครก็สวยเรามีคนจากมาเมืองไทยใช่ไหมคะจุดเด่นอย่างเดียวคือว่าภาษาไทยของเราเนี่ยกับลูกครึ่งนี่คือว่าเราพูดได้อยู่แล้วใช่ไหมคะแต่ว่าจะมีคนไทยคือพูดชัดกับปลางใช่ไหมคะเราแต่เขาพูดภาษาอังกฤษไม่ได้เราเป็นคนเดียวที่ตรงนั้นที่พูดภาษาอังกฤษภาษาไทยได้ใช่ไหมคะเลยทุกอย่างที่เขาถามมานี่เราก็บอกว่าขออนุญาตตอบทั้งภาษาอังกฤษภาษาไทยว่าจะมีฝรั่งแบบดูด้วยใช่ไหมคะเลยก็จะบอกสำหรับนะคะทุกคนที่ดูด้วยจะตอบทั้งภาษาอังกฤษภาษาไทยเลยก็เป็นคนเดียวที่ตอบอย่างนั้นแล้วคล้ายๆเหมือนว่าจะกึ๋นจะได้มากกว่าคือความสำคัญอยู่ที่หาจุดเด่นของตัวเองเจอว่าภาษาอังกฤษด้วยภาษาไทยด้วยกรรมการก็ต้องมองเห็นว่าเออคนที่จะเกิดไปประกวดพูดไทยก็พูดได้ไม่เสียความเป็นไทยพูดภาษาอังกฤษก็ได้ไม่เสียความเป็นนานาชาติได้ตรงนี้ดีใจไหมดีใจค่ะตอนนั้นดีใจคิดมาเมืองไทยไม่ถามจริงตอนนั้นคือว่าไม่คิดเหมือนกันคือว่าเป็นของกลางชีวิตปังคือว่าไม่ได้คิดว่าจะมาประกวดเลยคือว่าลงเวทีมาแม่แทนที่จะดีใจด้วยนะลูกพูดคำเดียวอย่ามาเมืองไทยนะใช่ใช่ไม่ได้คิดไม่ได้คิดเกียรติยศให้กับประเทศไทยท่านผู้ชมบอกแหมไปประกวดนางงามจะมาชื่อเสียงเกียรติยศอะไรท่านผู้ชมครับการที่จะได้ไม่ใช่แค่ความสวยในการประกวดมันมีความสามารถและฝีมือด้วยอีกสักครู่จะคุยให้ท่านได้ทราบว่าสิ่งที่เธอบอกว่าเวลาที่เราค้นหาให้เจอว่าจุดเด่นของเรามีอะไร